주유하세요. 되었습니다. 주유번을 주유기에 걸어주시고 연료캡을 닫아주세요. 바로주유 주문 정보를 조회하고 있습니다. 잠시만 기다려주세요. 바로주유 세나 7번으로 바꾸라고. 아까처럼. 알려줄게. 세나, 여기, 7번으로 가니? 이렇게 있지. 그러니까 8번 저기 쓰시는 거. 네. 근데 와, 브레이크업 실물로 이렇게 볼 일이 잘 없나? 저기, 진짜 멋지다. 살리고 근데 와 진짜 못해. 나는 못하겠어. 저도 가도 돼 이제? 저도 가도 돼? 아니 우리 가면 돼. 시동 걸었어? 앞으로 갈까? 내가 먼저 갈게.